హాయ్ ఫ్రెండ్స్, నా పేరు నేను మీరు చూస్తున్నారు రేస్ టెక్ ఇండియా. అండ్ ఇవాళ వీడియోలో వచ్చేసరికి అండ్ ఈ రైస్ కుక్కర్ వచ్చేసరికి కస్టమర్ తెచ్చారు రిపేర్కి. అండ్ ఇది వచ్చేసరికి ఒక లైట్ పడుతుంది, ఇంకో లైట్ పడలేదు. అండ్ ఇప్పుడు ఆన్ చేసి చూపిస్తాను చూడండి. ఈ బల్బ్ అయితే వెలుగుతుంది అండ్ ఈ బల్బ్ వెలగలేదు. అండ్ ఇది సురభి రైస్ కుక్కర్ సుప్రీమో. అండ్ ఈ బల్బ్ వెలిగి ఆన్ చేసినప్పుడు ఈ బల్బ్ వెలగలేదంటే అండ్ లోపల వచ్చేసరికి ఇట్లా స్విచ్ వస్తుంది. ఈ స్విచ్ అనేది వెళ్ళిపోయి ఉంటుంది. అండ్ ఓపెన్ చేసి ఈ స్విచ్ అనేది ఫిట్టింగ్ చేస్తాం దీంట్లో ఇప్పుడు. అండ్ బ్యాక్ సైడ్ వచ్చేసరికి 3 నెట్లు వస్తాయి. ఈ 3 విప్పేద్దాం ఇప్పుడు. చూడండి, ఇంటీరియర్ అయితే ఇలా ఉంటుంది. అండ్ ఈ స్విచ్ అయితే వెళ్ళిపోయింది ఇప్పుడు. అండ్ ఇది ఇలా ఆన్ చేసినప్పుడు టిక్ టిక్ అని సౌండ్ వస్తూ ఉంటుంది. ఇది చూడండి, చూడండి ఇలా సౌండ్ వస్తుంది. అండ్ ఇలా సౌండ్ వచ్చిందంటే ఇది బాగున్నట్లు. ఇలా సౌండ్ రాలేదంటే వెళ్ళిపోయినట్లు. ఇది చూడండి, ఇప్పుడు రాలేదు ఇది. అండ్ కింద ఒక బోల్ట్ వస్తుంది అండ్ పైన క్లిప్ వస్తుంది, సేమ్ దీనికి అట్లా వచ్చింది. అండ్ ఇప్పేసి ఫిట్టింగ్ చేస్తుంది దీన్ని. చూడండి ఫ్రెండ్స్, ఇదైతే ఫిట్టింగ్ చేశాను. అండ్ ఇది వచ్చేసి పాత స్విచ్. ఇప్పుడు చూడండి, ఇది అనేది ఇలా అన్నప్పుడు సౌండ్ వస్తుంది. చూడు, వినపడుతుందా? అండ్ ఇదైతే ఫిట్టింగ్ చేశాను. అండ్ ఇది వచ్చేసరికి రైస్ అనేది లేట్గా అవుతుందా అని అండ్ 15 మినిట్స్ అయ్యేది, హాఫ్ అన్ అవర్ 1 అవర్ అలా అవుతుందంటే ఇది వెళ్ళిపోయింటుంది. ఇది చేంజ్ చేసుకుంటే సరిపోతుంది, లేదంటే డైరెక్ట్గా ఇచ్చుకుంటే సరిపోతుంది. అండ్ ఇప్పుడు ఇది ఫిట్టింగ్ చేసి చెక్ చేసి చూపిస్తాను ఇప్పుడు. ఇప్పుడు చూడండి ఫ్రెండ్స్, అండ్ ఈ లైట్ వెలుగుతుంది. అండ్ ఈ లైట్ వచ్చేసరికి స్విచ్ ఆన్ చేసి వెలగాలి. చూడండి, ఇప్పుడు వెలుగుతుంది. అప్పుడు ఫస్ట్లో అయితే ఈ లైట్ వెలుగుతుంది, ఈ లైట్ వెలగలేదు. అండ్ ఈ స్విచ్ అయితే వెళ్ళిపోయింది కాబట్టి రీప్లేస్ చేసినాం కాబట్టి ఇప్పుడు వర్క్ చేస్తుంది. అండ్ ఈ రైస్ కుక్కర్ గురించి ఇంకా వివరాలు ఏమైనా తెలుసుకోవాలంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ దీని గురించి ఇంకా ఎక్స్ప్లెయిన్ చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. ఇలాంటి మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి.